জি, আবার। ই কে? কিন্তু আমরার ও যে সেলিম ভাই। সেলিম ভাইর এই অবস্থা কেনে? তো হুনতায় নি? বাড়ির ওরা কিতা করছে? ভালা আছে। আচ্ছা, হুনো না। কইরাম, আমার একটা মোবাইল দেও না, আমার মোবাইলটা নষ্ট অই গেছে। তুমার লগে মাততাম পারি না ঠিক মতো। ও খালা ঘরো বনি মোবাইল দিয়া মাতা লাগে, বুঝরায় তো, মোবাইল একটা দরকার। ইয়া, ও পর্যন্ত মোবাইল কয়টা নিলা? এক তিনটা নিয়ারি আল্লাহ। তুমি আমার খুটা দিরায় নি? খুটা, মানে, কইলেও মাতলেও খালি কও খুটা দিলাইলে, খুটা দিলাইলে। অইছে, অইছে, লাগতো না আমার মোবাইল। লাগতো না তো, অখন আবার রাগ করিলে, তুমরা খালি দিলাইলেও বালা, আর না দিলেও সে মুখে কানের আর মুখ তেরা কইরারি বইতা। এক 3 মাস অইছে না, মোবাইল কয়টা নিলে? 3 মাসে তিনটা নিয়ারি আল্লাহ। আচ্ছা, আমার মোবাইল লাগবো তো নিতাম না নি। আচ্ছা, তুমার কাছ থাকি নিতাম না, কার কাছ থাকি নিতাম আমার কও? তাইলে আমি অন্য জাগাত প্রেম করমু না, তাইলে আমারে অন্যে দিব। ওটা তো বার চাইরায়। হ্যাঁ? একটা উছিলা তুকাইরায়। আচ্ছা, ঠিক আছে, অসুবিধা নাই, আমি একটা আনছি মোবাইল। আনছো নি? অয়। তে দেও, দেও। ইগু তো ভিডিও কল মাতা দিবে নি? অয়, ভিডিও কল লইয়া মাতালে দেখতাম অইবো না নি, কুনানো যাও, আও। আর তো ই সমস্যা নাই। আচ্ছা, হুনো না, মোবাইল তো অইছে, মোবাইলো টেকা ফেকা আছে নি, সব তো আছে নি? অয়। সিম টিম ওকে না? সিম টিম ওকে, আমি এমবি দিমনে বইরারি, আর এমবি দিয়ারি, আমি বাড়িত গিয়ারি মাতমুনে ভিডিও কলে। আচ্ছা, আচ্ছা। কইরাম, আমার কয়টা টেকা দেও না কেনে, আমার আত একবারে খালি। আর কসমেটিক্সও শেষ অই গেছে, থুড়া কসমেটিক্স কিনা লাগবো, দেও না কেনে। আচ্ছা, তুমি কও, আমি তুমার কাছে না চাইলে কার কাছে চাইতাম? তুমি তো আমারে দিতায় না। আচ্ছা, দিলাও, দিলাও। অয়, আমার গেছে চাইতায় না, তে আর কার গেছে চাইতায়? ঠিক আছে, আমার গেছে চাওয়া যায় গো। তো চাইতায় তো একটা লিমিট মতো চাইতায় না নি? অতিরিক্ত চাইলাইলে তো আর অইতো না। অত মাতিও না, দেও চাই। দিমনে, দেওয়ার লাগি তো আর রাখতে তো না, আমি তো তুমারে দেওয়ার লাগিউ খালি আই তুমার কান্দাত। দিলাও, দিলাও। একটা দিন তো আর দিতায় নায় আমারে। আচ্ছা, তুমি আমারে টেকা দিবায় আর আমি অখন তুমারে ব্যাক দিলাইতাম নি? কিতা যে পাগলর মতো মাতো। ফুরিন্তে কিতা টেকা লইয়া ঘুরে নি? দেও না। তুমারে দিতে দিতে তো আমি অকির, বুঝছো নি? তুমার তলে যত টেকা খরচ যায়, আর ঘরো যুদি অত টেকা খরচ করতাম, তে মনে অয় ঘরো তারা আরো বেশি বালা পাইলো নে, কিন্তু তুমি অতখান আমারে বালা পাইরায় না, যত টেকা দিলাম। অত মাতিও না, দেও, দেও। ধরো হিসাব করিয়ারি কইরো, 1000 টেকা রাখো। কিওর হিসাব? আমি কিতা তুমারে অখন ঘুরাই দিমু না কিতা? 2 দিন বাদে আবার কইবা অগুন নিয়ারি। লাগবো। ঘুরানির চিন্তা আমি করি না। ই সেলিম রেজা আচ্ছা, কাইল পরশু দিলাইলে অইবো আরো 1000 অইবো। সেলিম রেজা বেটিন্তর টেকার আশা কুনুদিন করছে না, আচ্ছা, করছে আমি না। তুমারে দিতামও না। উঠো, উঠো অখন, উঠো। আও। আচ্ছা। আচ্ছা, যাই আমি। অয়, যাও, আমার ফোন দিন আমি। ফোন দিন, ওকে। দেশো তো আইলায়ও ঠিকউ, কিন্তু বেশি দেরি করিলিছো। আর কয়দিন আগে আইতায়, তে আমিও তুমার লগে যাইতাম পারলাম। কিতা করবা, ইনো তো ছুটি মিলে না সবসময়, বুঝছো না নি? ছুটি মিললে তো আইলাম নে তুমার লাগি দেশো, আরো আগে আইলাম নে। তাহলে তো কই আইবার? আচ্ছা, তুমি কও, কতদিন ধরি তুমার লগে ফোনে মাতরাম, তুমার খবর লইরাম, আমার খবর তুমি লইরায়, কিন্তু ইনো যুদি আমি পয়সা না রুজি করি, তে তুমারে খাওয়াইমু কিলা কও চাই? তুমার মেকআপর পয়সা, তুমার টেলিফোনর পয়সা, তুমার ই থাকা চলাফিরার পয়সা দিমু কইতে কও চাই? দেশো থাকি পারমু না। তা অবশ্য ঠিক, এর লাগিও বিদেশি মানুষ বালা। আরে দেখ। খুশি তো তুমি? অয়, অয়, খুশি আছি। খুশি তাহলে বললাম। আচ্ছা, কও না, আমারে কিলা নিবা? মানে, কবে নিবা? কতদিন পরে নিবা? তুমারে নিতাম না, তুমি থাকো দেশো। আমি অন থাকি রুজি করিয়া দিমু, আর তুমি খালি দেশো থাকিয়া খরচ করবা। বাদে আমি সমস্যা নাই, টেকা বেশি বেশি করি দিবায় না? বেশি দিমু। আচ্ছা, ঠিক আছে, তাইলে সমস্যা নাই। আমারও কিছু লাগতো না, আমি খালি হাসতাম, খুঁজতাম, খাইতাম। ওকে, ওকে। আচ্ছা, ঠিক আছে। অখন যাও মাস। তো, আর কিতা অবস্থা? তোমার শরীর ভালা নি? আমি না যে খুশি তুমি যে আইছো। আর বিশেষ করিয়া আমার দেশর একটা বেশি বেশি টেকা দিবায়, এটাই মনে হয়। মানে, এটা আমার বাকি। এ বেটা পাগলা, অউ দেখরে নি সেলিমে প্রেমো ছেঁকা খাইয়া বেকা অইয়া তালর মতো আটের। বুঝছত নি বেটা পাগলা, অউ চাইয়া দেখ রে। কেনে বা মামা, আমি বুঝলাম না রে বা মামা, বুঝাই দেও রে বা মামা। তোমারে বুঝাই দেওয়া লাগবো নি? ওই মামা, আমারে বুঝাই দেও রে বা মামা, বুঝছি না রে মামা। বুঝছো না নি? না মামা। জীবনে কেউর লগে প্রেম করছিলায় নি? জি না মামা। প্রেম করছো না? জি না। এমনে বিয়া করছো? জি অয়। বুঝছত নি বেটা পাগলা? তানিয়ার লগে সেলিম ভাইয়ে প্রেম করিয়া, ছেঁকা খাইয়া, তেরা বেকা অইয়া অউ আটের। বুঝছত নি? আর ইবায় তানিয়া কিতা করে জানোস নি? বিদেশি এক জামাইর লগ ধরিলিছে, বুঝছত নি? ধরিয়া আর বালা এনজয় করের। আর ইবায় সেলিম ভাই গুতায় তেরা বেকা অইয়া আটের পাগলর বেশ। অর্থাৎ পাগলও অইগেছে। আখতা কুনদিন পাগল ছাগল অইযিবো, বাদে পাগলা গারো তো পাবনা নিয়া পচানি লাগবো। সেলিম ভাইর যে অবস্থা, বুঝছো নি রে মনে আবলা কাহিনীটা পাগলা? মামা, বুঝছি বাবা। বুঝছো? ও পাগলা। তো মামা। ও দেখো রে পুত, সেলিম ভাইর বায় চাইয়া, প্রেমর ছেঁকা খাইয়া কি তেরা বেকা অইয়া আটরা, রাস্তা ছাড়িয়া বন্দেদি আটরা, কইতে পাররা না। ওই মামা। দেখরায় নি? ওই মামা। পাগলিনীর বেশ। ওই মামা। হায় রে প্রেমর জ্বালা রে। মামা, একটা গান কও। গান গাইতাম নি? ওই মামা, একটা গান কও। আমার সারা অঙ্গ বিষে জ্বলে, ঔষধে না কারি করে। দেখলো কত ডাক্তার আর ওঝায়, বন্ধু সে মরায় প্রেম ছেল মারিল কলিজায়। প্রেম কি জন কে বলে? চিনে না তো কুলে। এ ছেলে। যদি তারে কে পারভেজ, কইরাম তোমার তো যাওয়ার সময় অই গেছে। অয়, অয়, আর তো 10 দিন মনে হয় বাকি আছে। ও, 10 দিন বাকি। তে এক কাজ করো না কেনে, আমার ফ্যামিলির লগে মাতিয়া, তোমার ফ্যামিলিরে পাঠাইয়া বিয়ার কাজটা শেষ করিলাও। মানে তুমি যাইবার আগে বিয়াটা অই যাউক। মানে সময় নাই, আর 10 দিনে আর কও চাই বিয়া শাদি খাওয়া যায় নি, ইতা পুতুলর লাখান নি বিয়া কও চাই। দেখো বাদে কিন্তু মানে তুমি আমারে কইতে পারতায় না যে আমার মানে আমার কুনু ভুল আছে। আমি তো তোমারে কইছি যে তুমি বিয়া শেষ করি দিতে। না, ঠিক আছে, তুমিও ঠিক আছো, আমিও ঠিক আছি। একটা বছর আরো সবর করো, আমি গিয়া আই একটা বছর। আমি পারলে তোমার লাগি এক বছর অপেক্ষা করমু, কিন্তু আমার ফ্যামিলি তো অপেক্ষা করতো না, হয়তো বা তারা কুনু বিয়া দিলাইতে পারইন। তুমি একটু বুঝাও তারারে, কুনু লাখান ম্যানেজ করো, আর আমি একটা বছর থাকি আই আর। আচ্ছা, যাই হোক, বাদ দাও, সমস্যা নাই। তুমি বিদেশ গেলে খালি আমার মোবাইল টোবাইল সাজগোজ বেশি দিও, বেশি করে মেকআপ পাইবা। তুমি যে সময় যেটা চাইবা আমি দিমু তোমারে, বুঝছো নি? তুমি খুশি থাকবা সব সময়, সমস্যা নাই। আচ্ছা, ওখানে কিন্তু তোমার আমার এত ভালা লাগে। আও তাইলে সামনে কাটি। ঠিক আছে, তুমি খুশি থাকো সব সময়। আমি সব সময় খুশি থাকবো। আর তুমি যে ভালা মানুষ। ওকে, তুমি খালি খুশি থাকো। হ্যালো। হ্যালো। কিতা করো? কেনে, আমি কিতা করি, ইটা তুই কিতা করতে? হ্যাঁ? কেনে কল দিছস আমারে? তুমি তো আমার লগে ইলা তো মাতরায়। তে কিলা মাততাম আমি তোর লগে? হ্যাঁ? তোরে না করছি নি, তোর মতো ফকির আমার কাছে কল না দে, হ্যাঁ? আচ্ছা, আমি বুঝলাম না, আমি কিতা তোমারে দিতে কিতা কম দিছিলাম? যেবলা যেটা চাইছিলা, ওবলা তো দিছিলাম। ওরে বাপ রে বাপ, আমারে একবার সাঙ্গ তুলি লিছে তুমি দিতে দিতে না নি, হ্যাঁ? তোমার থাকি বেশি দেওরা আছে, কিতা মনে করছো নিজেরে? এ, তুই তো দেখা যায় একটা লুভি ফুড়ি বে। এই, বেশি মাতবে না, চুপচাপ ফোনটা রাখি দে। কিতা চুপচাপ রাখি দিতাম? তুই অতদিন তোরে ময়না পাখির লাখান পাললাম আমি, 3টা 4টা বছর। আর এখন তুই লুভো পড়িয়া বিদেশি এক ফুয়ারে পাইয়া তুই গেলে গি এখন অউ ফুয়ার লগে। অত বেশি মাত মাতবে না। আমার যারে ভালা লাগছে আমি তার লগে চলমু। তোর কিতা অইছে, হ্যাঁ? তোর কিতা অইছে? তোর সারা জীবন যে লইয়া বই থাকমু তা তো নায়। তা তো নায়, কিতা হুন, আল্লাহ একজন আছইন, তুই ইটা মনো রাখিস, বুঝছস নি? যেটা করতে ইটা লোক। কান্দাত কেবে মাতে, তোর ফুয়া অই গেছে না কিতা? না, আমার ভাইফুত। অত বেশি মাতিস কিতা লাগি? রাখ, ফোন রাখ। ফোন রাখিলিতাম নি? আল্লাহ, তুমি ইটা বিচার করিও রে আল্লাহ, ও আল্লাহ। আচ্ছা, আচ্ছা, আল্লাহ বিচার করবা নি। ও আশায় বই থাক তুই, আর এখন ফোনটা রাখ। ইয়া আল্লাহ, তোর এক দশা অইবো, বুঝছস নি? তেউ তুই বুঝবে তোর কোন দশা অয়। ডাক্তরেও গস্ত না, এমন বেমার অইবো, দেখিস যা। রাখ, রাখ। তুই পাইছস বিদেশি ফুয়া, আমি পাইতাম নায় বে। আমি দেশি ফুড়ি, আমি আবার তোরে যেলা পালছিলাম, ওলা আবার নতুন করি আরো ঘুরে পালছি। অসুবিধা আছে নি? ওকে, রাখি দে, রাখি দে। ও বেটা ভাগনা, কলপুত, ও দেখ, তারা ভাই বইন যে রিল্যাক্সে আটিয়া যার, দেখরে নি? তারা ভাই বইন যে রিল্যাক্সে আটিয়া যার রে বাবা, বুঝছো তুই? আর সেলিম ভাই গুতা তেরা বেরা অইয়া রাস্তায় রাস্তায় দেবদাস অইয়া আটে, চিন্তা করার নাই, বুঝছো তুই? দেবদাস অই গেছে। তা চল, এই আমরা যাই, তুমি কিতা করতাম বইয়া? যাই। কিতা বা, ইটা কিতা হুনিবা, হুনলাম বিদেশি বন্ধু পারভেজ যে, তানিয়া ভাই বলে লাইন মারে। ওরে বা, ইগু একটু লুভি আছিল, বুঝছো নি? লুভে গেছে, আর কিচ্ছু নাই। আমার যা টেকা পয়সা আছে, সব তো খাইলাইছে, অখন টেকা পয়সাও নাই আমার ঠাই। এর লাগি আমার ধার তনে হরি গেছে, কিতা করমু? মূলো আমার কপালো আছিল না। খাদ্য লো, বিদেশি অগুরে খাদ্য কয় একদিন। খাইয়াও ঘুরি ফিরি আবার আমার টেঙ্গো আইয়ারি করবো নি? সেলিম রেজার লাখান মানুষ পাইবো নি? অয়, অয়, বুঝছি রে বা ভাই। কিতা আর করবায়? একটু সুন্দর তো নানি, আর অউ জো দেখায় আর কি, দেমাক দেখায়। আর ইতা লুভিও, ইতা বুঝা চিন্তা করতা আছলায়। ইতা চাইও ভুল আর একদিন করবায়। বুঝছো নি? আর ইতা কইরো না, বাদ দেও। ইতা আল্লায় বিচার করবা নে। আইনে বইয়া কিতা করতায়, উঠি যাও। এই, মনে কইলে ইতা একটা অ্যাক্সিডেন্ট অইছে, হ্যাঁ? ভালোবাসা কেন এত অসহায়? বুকে প্রেম, মনে আশা নিভে যায়। ভালোবাসা কেন এত অসহায়? বুকে প্রেম, মনে আশা নিভে যায়। এই পথে আজ আছি একই সাথে, কাল যদি মাঝ পথে দূরে যেতে হয়, পিয়ারে, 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 কাঁদে মন, কাঁদে হিয়ারে। পিয়ারে, পিয়ারে, কাঁদে হিয়ারে। ভালোবাসা নয় কোনো অপরাধ, তবু কেন নিরাশায় কাটে রাত? ভালোবাসা নয় কোনো অপরাধ, তবু কেন নিরাশায় কাটে রাত? দিল ব্যথা আঁধারের নীরবতা, মনে জাগে আকুলতা, মেঘে ঢাকে চাঁদ। পিয়ারে, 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 কাঁদে মন, কাঁদে হিয়ারে। পিয়ারে, পিয়ারে, কাঁদে হিয়ারে। পিয়ারে, পিয়ারে, কাঁদে হিয়ারে। ভালোবাসা মিছে নয় অভিনয়, কাল যদি তবু ভুল মনে হয়। ভালোবাসা মিছে নয় অভিনয়, কাল যদি তবু ভুল মনে হয়। ঘর ছেড়ে চলে ফেরে তার পরিচয়। পিয়ারে, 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 কাঁদে মন, কাঁদে হিয়ারে। পিয়ারে, পিয়ারে, কাঁদে হিয়ারে। পিয়ারে, পিয়ারে, কাঁদে হিয়ারে। কিতা বা বন্ধু, হুনলাম তুমি বুলে তানিয়ার লগে বুলে প্রেম কররায়। অয়, অয়। আমরার যে সেলিম ভাই, তানিয়ার লগে আগে রিলেশন আছিল, বুঝছো নি? তানরে তো আজকে রাস্তার ফকির করিলিছে। আচ্ছা, না বা, তাই তো খুব বালা ফুড়ি, আমি তো চলাফিরা করাম বাক্কা দিন, তাই তো বালা ফুড়ি, তা কিতা করতো না? তুমি করায় বালা। অয়, অয়। সেলিম ভাইর যে অবস্থা, ইটা তো তুমি দেখছো না। তাইন রাস্তায় পাগলর লাখান আইজ ঘুররা। না বা, খুব বালা ফুড়ি। তানরে একবার রাস্তার ফকির বানাইলিছে। তে তো আমি তো জানলাম না, আমি তো চলাফিরা করাম, তাই তো খুব বালা ফুড়ি আমি দেখলাম। আমার লগে তো তাইর বাক্কা দিন ধরি রিলেশন করলাম আমি, এখন তো কুনু ধরনর লোভ উভ দেখছি না আমি তাইর কাছে। তুমি তো হাছা কইরায় নি? হাছা, হাছাউ, আমি দেখছি। আচ্ছা, আচ্ছা। তো ইতা আমি দেখতাম চাইরাম না, হুনতাম চাইরাম না। আমার লগে তো চলেরও বালা, আমার চলের, আমার কুনু সমস্যা নাই, বুঝছো নি? আমি ইতা নিয়া কুনু থিঙ্ক করতাম চাইরাম না। আচ্ছা রে বো, বুঝা চইল্লো, তানিয়া এগু তুমি লুবি। আচ্ছা, আচ্ছা, ঠিক আছে, ইটা দেখা যাইবো পরে। আইও, যাইগি আমরা। তে চলো বন্ধু, যাইগি, ইয়ার যাইগি, হ্যাঁ। দে বেটা বাগনা, গলগুস কিতা কররায় বেটা? এ আতর মাঝে টিস্যু ইস্যু কিতা বেটা? দিন রাত বালা চলের না কিতা? ওই মামা, বালা আছি মামা। হ্যাঁ? বালা আছি মামা। আর পাওর মাঝে জুতাও দেখলাম যে সুন্দর লাগাইছো বেটা। আর বয়স অই গেছে বুড়া রে পুত, আর তুমি যে শার্ট লাগাইছো, স্ক্রিন শার্ট, দিন রাত খুব বালা উজার নায় নি? ওই মামা, ওই, ওই। হ্যাঁ? ওই। খুব বালা উজার। ওই। এই, এই, তুরকুল্লা ভাই আয়, উনি যায়, ভাই আয়, ভাই আয়, ভাই আয়। ওবা, কে আমারে ডাকলা? তুরকুল্লা নু কইলা না কিতা? তুরকুল্লা আমি ডাকছি। কেনে ডাকছো? মায়া করি ডাকলাম বেটা তুমারে, ডাকলে সমস্যা নি? তো সমস্যা নাই, তুমি আমারে ডাকতায় কেনে? ইতা মায়া করি ডাকছি। আচ্ছা, ই নাম বাদ দিলা। অখন তোর বইনর তানিয়ার খবরটা কিতা বেটা? তানিয়ার খবর বালা আছে, তুমার সমস্যা নি? সমস্যা নাই বেটা, জিগাইতাম পারি না নি? তুমার বইন বিদেশে গেছে, বিয়া দিয়া দিছে, মা গেছে ঘটনা কিতা? ও বেটা, গলগুস বাগনা বনো। তুমি সেলিম ভাইর গেছে তুমার বইনরে সম্পর্ক করিয়া দেবদাস বানাইয়া, আর তুমার বইন বিদেশির গেছে ঘুরের, আর এ বেটা শহরে গ্রামে হাটে বাজারে পাগলর লাখান খালি ঘুরের, পাগল বানাইলিছো। তে পাগলর লাখান ঘুরে তে আমরা কিতা করতাম? ইটা তো দুষ তুমার বইন। এ বেটারে যে সেলিম ভাইরে যে পাগলটা বানাইলা, ইটা কে বানাইলো? তুমার বইনর তো না, পয়লা সম্পর্ক কার আছিল? মামা, এর গেছে অস্ত্র বা, মামা। ধুর বেটা, অস্ত্র দি কিতা করতে? ইটা আমরা অস্ত্র না বে, সিধা, ওটা বেট। বেটা, বেট, ক্রিকেট খেলে বে। মাগনা খেলাইতো নি। তার বইনরে বিদেশির গেছে বিয়া দিলাইছে, আর ইবা সেলিমরে পাগল বানাইয়া, দেবদাস বানাইয়া। আরে, তুমি বেশি মাতিলিরায়, বেশি মাতিলিরায় তুমি। তে মুখো তালা মারি দে। তোমার বইনরে বিদেশির গেছে বিয়া দিয়া কায়দা করে না কিতা? কাটিং করবো না নি, কাটিং করবো না নি। আচ্ছা, কাটিং করবো না। মামা, আয়ো, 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 আয়ো। আজ মারিলিমু আসলে তুই ঘুরে। আফা, আফা, বারো চাই। আফা। কিতা গো আফা? অতা কিতা হুনলাম? আস্তা গাঁও ডম্প। কেনে রে ভাই, কিতা অইছে? সেলিম ভাইর লগে বুলে তুমার সম্পর্ক আছিল, আর অখন বুলে বিদেশি জামাই এগু পাইয়া তুমি তাইনরে ভুলিলিছো, আর অখন মানষে গাঁওত মাতামাতি করের, তাইন বুলে তেরা বেরা অইয়া আটরা। অতা কিতা হুনলাম আমি? সেলিম ভাইরে থইয়া বিদেশি এক ফুয়ার বুলে লগ ধরিলিছো, অত মানষে মাতামাতি করের, বুঝছো নি? তার মাথাত সমস্যা অইছে। হে উল্টা পাল্টা কইলেও কিতা মানষে বিশ্বাস করিতো নায়। আমি ইতা বুঝমু নি। যা ঘরো যা। আর তেরা বেরা অইয়া আটের আর বেটা। ইগু পাগল অই গেছে বে। দেখলায় নি, আমার মান সম্মান সব শেষ করিলার। আমি আর বসো। তোমার মন খারাপ কিতার লাগি? মন খারাপ অইতো না নি, তুমি যাইরাগি কালকে। আমি তো আইরাম আবার 1 বছর, কারা কারা যাইবোগি? তুমি মন খারাপ করলে আমি যাইমু কিলা কও চাই? তুমি খুশি না থাকলে আমার যাওয়া তো অইতো না, তো আমি যাওয়া বাদ দিলেই তেমন অইবো। না, যাওয়া বাদ দিতায় কেনে, যাও, কিচ্ছু সমস্যা নাই। তে তুমি মন খারাপ করিও না, হাসি মুখে বিদায় দিতায় পারবায় না নি? সুন্দর করি আসো, মাতো, খাও দাও। তুমি ইতা করলে তো আমি যাইতাম পারতাম না। আচ্ছা, ঠিক আছে, আমি মন খারাপ করতাম না। আর যে গেলে তো ইটা তো অখন ভিডিও কলে দেখা যায়, মিমত মাতরা, ইটার সমস্যা কিতা? অত কিতা করিও না। বাড়িত মাতছিলায় নি আমার কথা? ও মাতছি, মাতছি। আর 1 বছর বাদে আমি আইলে অসুবিধা নাই, অই যিবো সবটা, বুঝছো নি? মাতিয়া রাখি দিছি আমি। আমি গিয়া আইলেও দেখবা আর কুনু সমস্যা থাকতো না, অই যিবো, বুঝছো নি? আচ্ছা, ঠিক আছে। তো তুমি বেজার থাকিও না, খুশি থাকিও, সবর লগে মাতো, চলাফিরা করো, খাওয়া দাওয়া করো, নিজর প্রতি নিজে খেয়াল রাখো, আমার লাগি দোয়া করিও, আমি যাইগি, বুঝছো নি? আইরাম তো 1 বছর, খাড়া খাড়া যাইবো গি আমরা। আইরাম, আইরাম। তো ঠিক আছে। তুমি গিয়া আবার আমারে ভুলি যাইও। না, না, ই কিতা কও, তুমারে ভুলমু নি, তুমার লাগি তো সবটা আমি, তুমার লাগি তো যাইরাম, টেকা পয়সা কার লাগি, তুমার লাগি তো, এর লাগি তো যাইরাম আমি। তে ভালা থাকো তুমি, যাইগি আমি, দেখা অইবো পরে। আচ্ছা। বুঝছো নি? ওকে। তে অবস্থা অইছে তুমার কারণে।